對母親的感謝。老師不時共阮講，做人愛知友好，尤其是對媽媽，特別是查某囡仔，因為每一个查某囡仔將來攏會做媽媽。我想做媽媽一定真無閒，夠操煩，真艱苦，所以每一个小朋友攏應該做一个有孝閣乖巧的囡仔，來予媽媽寬心。媽媽，多謝你，多謝你，生我、飼我、惜我、教我、照顧我。向望後世人，我會當閣做你的囡仔。老師不時共阮講，做人愛知友好，尤其是對媽媽，特別是查某囡仔，因為每一个查某囡仔將來攏會做媽媽。我想做媽媽一定真無閒，夠操煩，真艱苦，所以每一个小朋友攏應該做一个有孝閣乖巧的囡仔，來予媽媽寬心。媽媽，多謝你，多謝你，生我、飼我、惜我、教我、照顧我。向望後世人，我會當閣做你的囡仔。